안녕하세요. 요정 실시간 키나일입니다. 이제 벌써 월요일이에요. 오늘 시간 내시면 놀라운 것 같습니다. 아무튼 좋아요 한 번씩만 눌러주시면 정말 감사할 것 같고 영상 시작할게요. 뭐 싸운 건 아니고 손절 아니 걔가 내 악플러던데? 가자 나 근데 숙제 안 했는데. 아니 나 단어 배우는데 시간 다 줬으면 좋겠어. 무슨 단어 만들어. 너 망함. 아는 척하지 말라고 한 것 같은데. 그만하지. 악플을 그렇게 달아놓고 이렇게 양심이 이런 게 양심이 있는 건지. 우리 수준은 뭐 항상 이번이잖아. 야, 김은서 얘기 좀 하자. 너 왜 자꾸 나한테 집착하는 거야? 진짜 그만 좀 해. 불장문 너였잖아. 내가 그때 말했지. 고소하는 걸 다 해놓을 여기라고. 내가 참는 것도 여기까지야. 나한테 그만 집착하고 아는 척하지 마. 진심 어린 사과도 한마디 없이 이러면 내가 얼마나 황당한지 알아?
다시 열어내. 고요? 10시. 다들 같이 행사하시네요. 여기 있는데 바이러스 걸리는 부스러운 삶을 살 수 있어서 좋을 것 같긴 한데 좀 힘들 것 같기도 하고 뭐 걸리면 걸리는 거고 안 걸리면 안 걸리는 거죠. 아무튼 그럼 전 이만 실시간 끌게요. 끝까지 시청해주셔서 감사하고 재밌게 보셨다면 구독 한 번씩 눌러서 하리벽을 태워주세요. 알림 설정도 해주시면 제 영상 올라왔을 때 알림을 받아보실 수 있어요. 그럼 진짜로 안녕히 계세요.